शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को यूट्यूब पर करें सब्सक्राइब। নমস্কার, আমি কৌশিক। পাবলিক টাইমসের নিউজ সেগমেন্ট এসআর টাইমসে আপনাদের স্বাগত। খবর শুরুর আগেই নজর রাখবো আজকের হেডলাইন্সে। शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को यूट्यूब पर करें सब्सक्राइब। হেডলাইন্স নিবেদন করছেন দামোদর ইন্ডাস্ট্রিজ প্রাইভেট লিমিটেড, চয়েস অফ মিলিয়ন্স, রিস্তা জোকাভিনা টোটে। 3 কৃষি আইন বাতিলের কেন্দ্রীয় সিদ্ধান্তের ঘোষণার পর আসানসোলের বার্নপুর গুরুদ্বারা প্রবন্ধক কমিটির তরফে আসানসোলে বের হলো মিছিল। মিছিলে অংশগ্রহণকারীরা আতশবাজি পুড়িয়ে খুশি জাহির করলেন। মিছিলে অংশ নিয়েছিলেন সংযুক্ত কিষাণ মোর্চা ও ওয়েস্ট বেঙ্গল কোঅর্ডিনেশন কমিটির সদস্যরা। অবৈধ বালি কারবারে অভিযুক্ত গ্রেপ্তার হওয়া পারভেজ আলম সিদ্দিকীকে তোলা হলো দুর্গাপুর মহকুমা আদালতে। অভিযুক্তের জামিন নামঞ্জুর করে ধৃতকে 7 দিনের পুলিশি হেফাজতের নির্দেশ বিচারকের। ন্যাশনাল শুটিং চ্যাম্পিয়নশিপে নির্বাচিত হওয়ায় আসানসোলের 3 শুটার পিঙ্কি পাসওয়ান, অর্জুন চৌধুরী, অঞ্জলি কুমারী শাহকে আসানসোলের স্পেশাল পুলিশ ফোর্সের তরফে করা হলো সম্মানিত। 3 শুটারকে প্রদান করা হলো আর্থিক সহায়তাও। সিপিএম এর আসানসোল এরিয়া কমিটি 1-এর দ্বিতীয় সম্মেলন অনুষ্ঠিত হলো আসানসোলের রবীন্দ্র ভবনে। সাংগঠনিক দুর্বলতা চিহ্নিত করে আগামীতে আন্দোলনের রূপরেখা ঠিক করতেই এই সম্মেলনের আয়োজন বলে জানালেন উপস্থিত সিপিএম এর নেতৃস্থানীয়রা। জামুরিয়ার আখলপুর ব্রিজ চওড়া করার দাবিতে এবার সরব হলেন বিজেপি নেতা ও আসানসোল পৌর নিগমের প্রাক্তন মেয়র জিতেন্দ্র তেওয়ারি। সাংবাদিক বৈঠক করে বিজেপি নেতা জিতেন্দ্র তেওয়ারি জানালেন, জরাজীর্ণ আখলপুর ব্রিজের হাল ফেরাতে পিডব্লিউডি বিভাগকে চিঠি লিখেছেন তিনি। জামুরিয়া তপসি এলাকায় বারংবার গবাদি পশু চুরির ঘটনা সামনে আসছে। প্রায় 100-রও বেশি গবাদি পশুর চুরির ঘটনা সামনে এসেছে গত কয়েকদিনে। এ বিষয়ে এবার প্রশাসনের দ্বারস্থ হওয়ার কথা জানালেন এলাকার বাসিন্দারা। 5 মাস পর ফের কয়লা উত্তোলন শুরু হলো ইসিএল এর সোদপুর এরিয়ার নরসমুদা কলিয়ারিতে। খনিতে বৃষ্টির জল ঢুকে যাওয়ায় বন্ধ ছিল কয়লা উত্তোলন। 1 নভেম্বর আনুষ্ঠানিকভাবে খনির কাজ শুরুর পর চলতি সপ্তাহ থেকে শ্রমিকদের নামানো হলো খনিগর্ভে। রার বাংলা সাহিত্য পত্রিকার পক্ষ থেকে রানীগঞ্জের রানীশাহের কাটাগড়িয়া অবস্থিত বাজুরিয়া বৃদ্ধ সেবা সদনে আয়োজন সাহিত্য সম্মেলন ও গুণীজন সম্বর্ধনা জ্ঞাপন অনুষ্ঠানের। সম্মানিত করা হলো বিশিষ্ট সাহিত্যিক ও ঔপন্যাসিক পৃথ্বীরাজ সেন সহ অন্যান্য বিশিষ্ট অতিথিদের। আয়োজন ছিল নানা সাংস্কৃতিক অনুষ্ঠানেরও। রানীগঞ্জ গুরুদ্বারায় অনুষ্ঠিত হলো গুরু নানক দেবজির প্রকাশ পর্ব। গুরুবাণীর সাথে আয়োজন ছিল কীর্তন ও নানা অনুষ্ঠানের। অন্যদিকে শিখ সেবা সোসাইটির সদস্যরা বিশেষ দিনে গরিব দুস্থদের মধ্যে বিতরণ করলেন কম্বল। तीनों कृषि कानून वापस लिए जाने की घोषणा को लेकर आसनसोल के बार्नपुर गुरुद्वारा प्रबंधन कमेटी की ओर से निकाला गया जुलूस। कृषि कानून वापस लिए जाने पर जुलूस में शामिल लोगों ने आतिशबाजी कर अपनी खुशियों का इजहार किया।
इस जुलूस में संयुक्त किसान मोर्चा और वेस्ट बंगाल कोऑर्डिनेशन कमेटी शामिल हुई। प्रधानमंत्री नरेंद्र मोदी ने तीनों कृषि कानूनों को वापस लेने की घोषणा की है और केंद्र सरकार के इस फैसले का कृषि कानूनों के खिलाफ आंदोलन कर रहे संगठनों ने स्वागत किया है और इसे किसानों के देशव्यापी आंदोलन की जीत बताया है। कृषि कानून वापस लिए जाने की खुशी में रविवार को आसनसोल में बर्नपुर गुरुद्वारा प्रबंधक कमेटी की अगुवाई में जुलूस निकाला गया। इस जुलूस में संयुक्त किसान मोर्चा और वेस्ट बंगाल किसान कोऑर्डिनेशन कमेटी समेत अन्य संगठनों की भी भागीदारी रही। यह जुलूस बर्नपुर गुरुद्वारा से शुरू हुआ और विभिन्न इलाकों की परिक्रमा करते हुए भगत सिंह मोड़ के पास पहुंचा, जहां शहीद भगत सिंह की मूर्ति के समक्ष बड़ी संख्या में लोग एकत्र हुए तथा किसान एकता जिंदाबाद के नारे लगाए। इतना ही नहीं, जुलूस में शामिल लोगों ने आतिशबाजी कर अपनी खुशियों का इजहार किया। वेस्ट बंगाल किसान कोऑर्डिनेशन कमेटी के कन्वेनर तेजिंदर सिंह बल ने कहा कि प्रधानमंत्री नरेंद्र मोदी ने कृषि कानूनों को वापस लेने की घोषणा की है। यह हमारे लिए अत्यंत खुशी का मौका है। कृषि कानूनों के खिलाफ देश भर के किसान लगभग 1 साल से आंदोलन कर रहे थे। आखिरकार किसानों के इस आंदोलन की जीत हुई है। नवंबर को हमारे देश के प्रधानमंत्री जी ने ये 3 काले कानून जो थे कृषि वाले, इनको रिपील किया है। उस रिपील करने के जो पदक्षेप है उसका हम स्वागत करने के लिए एकत्रित हुए हैं और ये पिछले 1 साल से जो किसानों की शांति प्रिय आंदोलन था, उस आंदोलन की जीत का खुशी उजागर करने के लिए और सभी वर्ग, क्योंकि ये फूड सिक्योरिटी के साथ सभी वर्ग जुड़े हुए हैं, इसीलिए सबका साथ था, इसीलिए किसी आंदोलन इतने दिन चल पाया और इस किसी आंदोलन के दबाव की वजह से आज सरकार को किसानों की बात माननी पड़ी। और प्रैक्टिकली इसमें थोड़ा सा मैं बाकी लोगों से अपने वक्तव्य में फर्क रखता हूँ कि ये कृषि जो कानून थे ये कभी भी किसानों की मांग नहीं थी। ये कृषि कानून केंद्र की सरकार ने हमारे किसानों के ऊपर थोपे थे, तो उन्होंने अपनी गलती का एहसास किया और केंद्र की सरकार की तरफ से प्रधानमंत्री जी ने अपना जो खेद है वो प्रकट किया, माफ़ी मांगी है और आने वाले दिनों में किसानों की आय को बढ़ाने के लिए, किसानों के हित के लिए एमएसपी का जो मुद्दा किसानों का है, प्रैक्टिकली किसानों की मांग एमएसपी की कानूनी गारंटी है और खरीद गारंटी है। इसको सुनिश्चित करने के लिए आने वाली जो सत्र है, शीतकालीन सत्र 29 नवंबर से 23 दिसंबर तक चलेगा, उसमें इस कानून को कानूनी तौर से रिपील किया जाएगा। आसनसोल से संतोष मंडल की रिपोर्ट, पब्लिक टाइम्स। अवैध तरीके से बालू कारोबार करने के आरोप में गिरफ्तार परवेज आलम सिद्दीकी की पेशी दुर्गापुर महकमा अदालत में की गई। परवेज आलम सिद्दीकी की जमानत याचिका खारिज कर उसे 7 दिनों के लिए पुलिस रिमांड पर भेजने का निर्देश दिया गया है। अवैध तरीके से बालू कारोबार करने के आरोप में गिरफ्तार परवेज आलम सिद्दीकी की पेशी रविवार को दुर्गापुर महकमा अदालत में की गई। 14 दिनों की रिमांड अवधि पूरी होने के बाद परवेज को अंडाल थाने से अदालत ले जाया गया, जहां दुर्गापुर के लाउदोहा थाने की पुलिस ने परवेज को रिमांड पर लेने के लिए अदालत में आवेदन दिया। अदालत ने पुलिस के आवेदन को मंजूर करते हुए परवेज की जमानत याचिका खारिज कर उसे 7 दिनों के लिए पुलिस रिमांड पर भेजने का निर्देश दिया। गौरतलब है कि दुर्गापुर के नईम नगर इलाके के रहने वाले परवेज आलम सिद्दीकी को आसनसोल दुर्गापुर पुलिस कमिश्नरेट के खुफिया विभाग द्वारा बिहार के मुजफ्फरपुर से गिरफ्तार किया गया था। गत 7 नवंबर को उसकी पेशी दुर्गापुर अदालत में की गई थी, जहां से उसकी जमानत याचिका खारिज कर 14 दिनों के लिए पुलिस हिरासत में भेज दिया गया था। हाल के दिनों में आसनसोल दुर्गापुर पुलिस कमिश्नरेट के तरफ से अवैध बालू खनन एवं तस्करी में शामिल बालू माफियाओं के खिलाफ लगातार अभियान चलाया गया था। इस अभियान के दौरान पुलिस ने सुजय पाल उर्फ केबू समेत कई बालू कारोबारियों को गिरफ्तार किया था, लेकिन परवेज काफी समय से फरार चल रहा था। आखिरकार अब परवेज भी पुलिस के हत्थे चढ़ गया है। दुर्गापुर से साधन रूच की रिपोर्ट, पब्लिक टाइम्स। नेशनल शूटिंग चैंपियनशिप के लिए क्वालिफाई होने पर आसनसोल के 3 शूटर पिंकी पासवान, अर्जुन चौधरी और अंजलि कुमारी शाह को आसनसोल स्पेशल पुलिस फोर्स की तरफ से सम्मानित किया गया।
इन तीनों शूटरों को आर्थिक सहायता भी दी गई, जिससे कि वे नेशनल शूटिंग चैंपियनशिप में अपनी कामयाबी का परचम लहरा सके। नेशनल शूटिंग चैंपियनशिप के लिए चयनित किए गए 3 शूटरों को आसनसोल दुर्गापुर पुलिस कमिश्नरेट के स्पेशल पुलिस फोर्स के तरफ से सम्मानित किया गया। आसनसोल क्लब परिसर में रविवार को कार्यक्रम आयोजित किया गया, जहां नेशनल शूटिंग चैंपियनशिप के लिए चयन होने पर शूटर पिंकी पासवान, अर्जुन चौधरी और अंजलि कुमारी शाह को सम्मानित किया गया। इसके साथ ही उन्हें आर्थिक सहायता भी प्रदान की गई। कार्यक्रम में मुख्य अतिथि के रूप में पहुंचे आसनसोल दुर्गापुर पुलिस कमिश्नरेट के डीसी हेडक्वार्टर अंशुमान साहा ने तीनों शूटरों को सम्मानित किया। इसके साथ ही उन्हें बेहतर प्रदर्शन के लिए शुभकामनाएं दी और उनका उत्साह बढ़ाया। बताया जाता है कि नेशनल शूटिंग चैंपियनशिप का आयोजन मध्य प्रदेश की राजधानी भोपाल में आगामी 25 नवंबर से होगा और 10 दिसंबर तक चलेगा। नेशनल शूटिंग चैंपियनशिप के लिए आसनसोल से पिंकी कुमारी पासवान, अर्जुन चौधरी और अंजलि कुमारी शाह ने क्वालिफाई किया है। वेस्ट बंगाल स्पेशल पुलिस फोर्स में कार्यरत पिंकी कुमारी पासवान गर्ल्स के राइफल प्रॉन इवेंट में भाग ले रही है। आसनसोल स्पेशल पुलिस फोर्स सुब्रतो घाटी ने बताया कि हमारे लिए काफी गर्व का विषय है कि स्पेशल पुलिस फोर्स में कार्यरत पिंकी कुमारी पासवान समेत 3 शूटरों ने नेशनल शूटिंग चैंपियनशिप के लिए क्वालिफाई किया है। इसके लिए तीनों शूटरों को सम्मानित कर उन्हें आर्थिक सहायता दी गई है, जिससे कि वे नेशनल शूटिंग चैंपियनशिप में अपनी कामयाबी का परचम लहरा सके। আমাদের ন্যাশনালে কোয়ালিফাই করেছে ভোপাল যাচ্ছে আসানসোল রাইফেল ক্লাবের 3 জন সদস্য এবং তার মধ্যে একজন আমাদের আসানসোল স্পেশাল পুলিশের সদস্য পিঙ্কি পাসওয়ান এবং আরও 2 জন যারা আসানসোল রাইফেল ক্লাবের মেম্বার এবং এনসিসি করেন, এনসিসি যুক্ত, তাদেরকে আমরা আর্থিক সহায়তা কিছু করলাম যাতে ওরা গুলি কিনতে পারে। ভালো গুলি না হলে ওখানে শুটিংয়ের মার্কস ওঠে না। তার জন্য আমি ডাক্তার কল্যাণ ব্যানার্জিকে অনুরোধ করেছিলাম, ডাক্তার পার্থপ্রতিম দাস, ডাক্তার সত্যজিৎ রায় সকলকে নিয়ে আজকে একটা সুন্দর অনুষ্ঠান হলো, যেখানে আমরা ইনভাইট করেছিলাম এডিসিপি সাহেবকে। উনি এসেছিলেন, উনি আমাদের কিছু উপদেশও দিয়েছেন, গাইডলাইন দিয়েছেন ফার্দার কীভাবে আমরা ফাংশন করব না করব। এইটুকুই যৎসামান্য আমরা যেটুকু পেরেছি যা আসানসোলের যারা আছে তাদেরকে সাহায্য করার চেষ্টা করেছি। इस अवसर पर स्पेशल पुलिस फोर्स के कमांडेंट डॉक्टर कल्याण बैनर्जी, ओलंपियन भागीरथ समूही, डॉक्टर रघुवीर बैनर्जी समेत अन्य कई लोग उपस्थित थे। आसनसोल से संतोष मंडल की रिपोर्ट, पब्लिक टाइम्स। খবরে এখন সময় একটা বিরতির। सर्वप्रथम पब्लिक टाइम्स के बारे में छोटा सा वक्तव्य रखेंगे। हम लोगों ने बहुत तरह के उतार चढ़ाव देखे हैं, लेकिन आप लोगों के निरंतर सहयोग, स्नेह, प्रेम, प्यार एवं उत्साह। पब्लिक टाइम्स যে সংস্থা আমাকে যে এখানে এনেছে তার জন্য আমি ওনাদেরকে ধন্যবাদ জ্ঞাপন করছি এবং ওনাদের সমস্ত যে কর্ম সেটা বৈভব আকার ধারণ করুক আমি স্বামী বিবেকানন্দের কাছ থেকে প্রার্থনা করছি। न्यूज के जो मापदंड होते हैं उस पर खरा उतरते हुए इसी तरह आप काम करते रहे, क्योंकि वर्तमान समय में चाहे वो प्रिंट मीडिया हो चाहे इलेक्ट्रॉनिक मीडिया हो, इंडिपेंडेंटली काम करना बहुत कठिन हो गया है। आधुनिक काल के बाद पोस्ट मॉडर्न, जिसमें स्वार्थ और इंडिविजुअलिज्म व्यक्ति प्रमुख हो गया है, समाज, परिवार, राज्य और राष्ट्र कहीं पीछे जा रहा है। ऐसे समय में पब्लिक टाइम्स के द्वारा समाज सेवी का सम्मान करना निश्चित रूप से अभिनंदनीय है। টালিগঞ্জের যে সংস্কৃতি, টালিগঞ্জের যে কালচার, ঐতিহ্য,
সেটাকে একদিকে ধরে রাখা, আরেকটা হচ্ছে যে পাবলিক টাইমস কিভাবে এগিয়ে যাচ্ছে সেটাকে পাবলিকলি হাইলাইট করা, এই দুটোকে একসাথে কম্বাইন করে আজকের এই অনুষ্ঠান। পাবলিক টাইমস আপনাদের সহযোগিতা, আপনাদের আশীর্বাদ নিয়ে, সকলের সম্মিলিত প্রয়াস এবং প্রচেষ্টা দিয়ে হচ্ছে পাবলিক টাইমস এগিয়ে চলুন। পাবলিক টাইমস উত্তরোত্তর, পাবলিক টাইমসের শ্রীবৃদ্ধি উত্তরোত্তর হচ্ছে যে বহির্মুখ আকার ধারণ করুন। এই সংবাদপত্র, প্রিন্ট মিডিয়া বা ইলেকট্রনিক্স মিডিয়া, মানুষ খুব ছাপা কথাকে বিশ্বাস করে, মানুষ খুব চোখের সামনে যেটা দেখে সেটাকে বিশ্বাস করে। তো যারা এই কাজটা করে তাদের কিন্তু অনেক প্রতিকূল অবস্থার মধ্যে এই কাজটা করতে হয়। পাবলিক টাইমসে প্রায় 3.5 থেকে 4 লক্ষ দর্শক আছে, অডিয়েন্স আছে এখানকার এই সারাউন্ডিং এরিয়ায়। আমি পাবলিক টাইমসের নিউজ সমস্তভাবে দেখেছি এবং দেখে একটা জায়গায় উপনীত হয়েছি, সিদ্ধান্তে এসেছি যে না, পাবলিক টাইমসে তারা চেষ্টা করে সঠিক খবরটাকে প্রকাশ করে দেওয়া। জয়সওয়ালকে পাবলিক টাইমসের যিনি কর্ণধার, তাকে কৃতজ্ঞতা জানাই। তারা রানীগঞ্জের মানুষের কাছে, রানীগঞ্জের হৃদয়ে তারা নিজেদের জায়গা করে নিয়েছে। সমাজের প্রতিটি স্তরের মানুষকে সম্মানিত করা এবং তাদের সঙ্গে নিত্য যোগাযোগ না থাকলে এত সুন্দর মহৎ অনুষ্ঠান করা যায়। Public Times, let me tell you, it is my news channel when I travel every day from Durgapur to Raniganj. Vinodji, I thank you very much. He sends me the news and through the YouTube also, and that is my pastime for 20 minutes. I hear to that channel when I travel from Durgapur to Raniganj. It's a wonderful cover. शानदार घर के आपके सपने को पूरा करने के लिए वालका ग्रुप पेश करते हैं रानीगंज का सबसे बड़ा हाउसिंग कॉम्प्लेक्स कमलाधाम, जो 2 नंबर जातीय सड़क से 400 मीटर की दूरी पर स्थित है। यहाँ आपको मिलेगी सीमित कीमत पर असीमित लग्जरी सुविधाओं से परिपूर्ण 1, 2 और 3 BHK फ्लैट्स। कमलाधाम में आपको मिलेगा 5G+5 बिल्डिंग्स, स्विमिंग पूल विद किड्स पूल, AC कम्युनिटी हॉल, 55% वर्किंग स्पेस, 24 घंटे पावर बैकअप, 24 घंटे सिक्योरिटी, CCTV सर्वेलियंस, AC जिम्नाजियम, मैरिज हॉल, चिल्ड्रंस पार्क, नियमित वाटर सप्लाई समेत और भी बहुत कुछ। प्रधानमंत्री आवास योजना के तहत 2,67,000 रुपए की सब्सिडी और बड़े बैंकों से लोन की सुविधा भी उपलब्ध है। तो फिर देर क्यों, आज ही बुक करें अपने सपनों का घर। पता गणेशधाम हाउसिंग कॉम्प्लेक्स के निकट, जीराडांगा, सियारशोल, रानीगंज। कॉन्टैक्ट 7719356476 9832733886। কার চয়েস দেখো, কখন মহিষাসুর। পুজোর আড্ডায় ব্রেক চেঞ্জ করে নাও ঠিক, নো মাথায় হাত। লেটস গো টু ছাদ। পুজোর সকাল বিকেল সেই ডুব দিতে চায় আড্ডাতেই, ছাদেই বাঁধন হারা ভরসা দিচ্ছে টাটা, টাটা স্ট্রাকচারা।
সিপিএম এর আসানসোল এরিয়া কমিটি 1-এর দ্বিতীয় সম্মেলন রবিবার অনুষ্ঠিত হলো আসানসোলের রবীন্দ্র ভবনে। দলের সাংগঠনিক দুর্বলতা চিহ্নিত করে বিভিন্ন দাবি দাওয়াকে সামনে রেখে কিভাবে আন্দোলনের রূপরেখা ঠিক করা হবে সে বিষয়ে এদিনের আয়োজিত সম্মেলনে আলোকপাত করলেন উপস্থিত সিপিএম এর নেতৃস্থানীয়রা। সাংগঠনিক ভুল ত্রুটির কথা স্বীকার করে নিয়ে তা শুধরে নেওয়ার কথাও জানালেন উপস্থিত বক্তারা। সিপিএম এর আসানসোল এরিয়া কমিটি 1-এর দ্বিতীয় সম্মেলন রবিবার অনুষ্ঠিত হলো আসানসোলের রবীন্দ্র ভবনে। কমরেড দিলীপ চক্রবর্তী মঞ্চ, কমরেড নিরুপম সেন ও কমরেড বামাপদ মুখার্জি নগর নামাঙ্কিত মঞ্চে সিপিএম এর দ্বিতীয় সম্মেলন শুরুর আগে দলীয় পতাকা উত্তোলন ও শহীদ বেদিতে পুষ্পার্ঘ্য নিবেদন করলেন সম্মেলনে উপস্থিত সিপিএম এর নেতৃস্থানীয়রা। মূলত দলের সাংগঠনিক দুর্বলতা চিহ্নিত করে বিভিন্ন দাবি দাওয়াকে সামনে রেখে কিভাবে আগামী দিনের আন্দোলন গড়ে তোলা যায় সেই লক্ষ্য পূরণেই ও আন্দোলনের রূপরেখা ঠিক করে সংগঠনকে মজবুত বানাতেই সিপিএম এর আসানসোল এরিয়া কমিটির দ্বিতীয় সম্মেলনের আয়োজন বলে এদিন জানালেন উপস্থিত বক্তারা। রাজ্য জুড়ে ও আসানসোলে শিল্পায়নের পক্ষেও এদিন জোর সওয়াল করলেন উপস্থিত বক্তারা। আসানসোলে নতুন শিল্প গড়ে উঠছে না, যা দুঃখের বিষয়। এমনটা জানিয়ে নির্বাচনে বামেদের লাগাতার পরাজয় প্রসঙ্গে জনগণের সাথে নিবিড় সংযোগ স্থাপনে সাংগঠনিক ভুল ত্রুটি ছিল বলে এদিন স্বীকার করে নিলেন সম্মেলনে উপস্থিত সিপিএম নেতা পার্থ মুখার্জি। ভুল ত্রুটি শুধরে সাধারণ মানুষের দাবিকে সামনে রেখে কিভাবে এগোবে দল এদিন সাংবাদিকদের মুখোমুখি হয়ে তার ব্যাখ্যাও দিলেন তিনি। তার কথায় উঠে এলো সাম্প্রতিকতম বন্যা পরিস্থিতিতে সিপিএম এর নেতৃস্থানীয়দের আমজনতার পাশে থাকার প্রসঙ্গ। আমরা চাইছি পার্টিটাকে আমাদের যে দুর্বলতাগুলি দেখা দিয়েছে সেগুলিকে চিহ্নিত করা, জনগণের বিভিন্ন দাবি দেওয়াকে সামনে রেখে কীভাবে আন্দোলন গড়ে তোলা যায়, ইতিবাচক আন্দোলন, উন্নয়নের প্রশ্নে, কীভাবে বেকার সমস্যার সমাধানের প্রশ্নে। মূলত দুটো প্রশ্ন, এক হচ্ছে সেন্ট্রালে এবং হচ্ছে যে ক্লাসের যে জমি এর ব্যবহার কীভাবে হচ্ছে যে করা দরকার। সরকারের সঙ্গে আমরা এই ব্যাপারে আলোচনা করতে রাজি আছি, আমাদের এখানে মন্ত্রীও আছেন, আমাদের কথা বলার কোনো সমস্যা নেই। কিন্তু এই কথাটা খুব দৃঢ়তার সঙ্গে আমরা বলবো যে এন্ট্রি পয়েন্ট অফ আসানসোল অ্যান্ড এক্সিট পয়েন্ট অফ আসানসোল বোথ ইন্ডাস্ট্রি আর ক্লোজ, এটাই হচ্ছে সবচেয়ে দুঃখের। আমরা এই প্রশ্ন নিয়ে আমরা সমস্ত অংশের মানুষকে নিয়ে আমরা কথা বলতে চাই। যেটা বলছি, জনগণের সঙ্গে নিবিড় সংযোগের যে জায়গাটা, সেখানে আমাদের কিছু সাংগঠনিক গলতি আমাদের হয়েছে। সেই গলতিটা কী করে মানুষের দাবিকে সামনে নিয়ে যদি আমরা এগোতে না পারি, তাহলে মানুষের সঙ্গে সম্পর্ক আমাদের আসবে কোত্থেকে? সেই সম্পর্কটাকে আমরা আরও করতে চাইছি। সাম্প্রতিক যে বন্যা, এই বন্যার সময় আমাদের কমরেডরা একদম ঘরে ঘরে থেকেছেন এবং তাদের বিপদের দিনে পাশে থেকেছেন। আমরা তখন কোনো ঘৃণ্য রাজনীতি আমরা করিনি, আমরা কর্পোরেশনেও আমরা গেছি তাদের দাবি দেওয়া নিয়ে, এবং সেই দাবি দেওয়া নিয়ে তারা যাতে ক্ষতিপূরণ পান তার চেষ্টার জন্য আন্দোলন আমরা করে যাচ্ছি। এটাই মানুষের সঙ্গে থাকার কথা। সামনেই আসানসোল পৌর নিগম নির্বাচন। ইতিমধ্যে আসানসোল পৌর নিগম নির্বাচনকে সামনে রেখে সংগঠনকে নতুন করে সাজানোর প্রক্রিয়াও শুরু হয়ে গিয়েছে বলে সিপিএম এর দলীয় সূত্রে জানা গিয়েছে। সেই লক্ষ্য পূরণে সিপিএম এর আসানসোল এরিয়া কমিটি 1-এর দ্বিতীয় সম্মেলনকে গুরুত্ব সহযোগী দেখছেন উপস্থিত বক্তারা। সিপিএম এর আসানসোল এরিয়া কমিটি 1-এর দ্বিতীয় সম্মেলন শুরুর আগে এদিন রবীন্দ্র ভবন প্রাঙ্গণে আয়োজন ছিল নানা অনুষ্ঠানেরও। আসানসোল থেকে সন্তোষ মণ্ডলের রিपोर्ट, पब्लिक टाइम्स। बीजेपी नेता और पूर्व मेयर जितेंद्र तिवारी ने जमुड़िया के अखलपुर ब्रिज को चौड़ा किए जाने की मांग उठाई। बीजेपी नेता जितेंद्र तिवारी ने प्रेस कॉन्फ्रेंस के दौरान आरोप लगाया कि अखलपुर ब्रिज की हालत काफी जर्जर हो चुकी है। इस मसले पर उन्होंने पीडब्ल्यूडी विभाग को पत्र भी लिखा है। आसनसोल नगर निगम के पूर्व मेयर एवं बीजेपी नेता जितेंद्र तिवारी ने जमुड़िया के जर्जर हो चुके अखलपुर ब्रिज के मरम्मत और ब्रिज के रास्ते को डबल लेन करने की मांग उठाई है। रविवार को अपने आवासीय कार्यालय में पत्रकारों से बातचीत करते हुए बीजेपी नेता जितेंद्र तिवारी ने कहा कि आसनसोल से जामुड़िया को जोड़ने वाला अखलपुर मुख्य ब्रिज है, लेकिन ब्रिज काफी पुराना होने के कारण जर्जर हो चुका है। अखलपुर ब्रिज रेल लाइन के ऊपर है और पीडब्ल्यूडी के मार्ग पर है। उन्होंने कहा कि सड़क मार्ग डबल लेन हो चुका है, लेकिन ब्रिज अभी भी सिंगल लेन है। इसके ऊपर से ब्रिज की हालत भी अत्यंत दयनीय हो चुकी है, जिसके कारण ब्रिज पर हमेशा जाम लगा रहता है।
उन्होंने कहा कि लगभग 10 साल पहले ब्रिज के मरम्मत एवं मार्ग को डबल लेन करने की मांग उठी थी, लेकिन अब तक कहा जा रहा था कि रेलवे की तरफ से एनओसी नहीं मिलने के कारण काम आगे नहीं बढ़ पा रहा है। बीजेपी नेता जितेंद्र तिवारी ने कहा कि इस मामले पर उन्होंने पूर्व रेलवे के जीएम और आसनसोल रेल मंडल के डीआरएम के साथ मुलाकात की है। रेलवे के तरफ से ब्रिज का सर्वे भी कराया गया है और 40 करोड़ रुपए का डीपीआर तैयार कर डीएम ऑफिस में जमा किया गया है। उन्होंने कहा कि राज्य के पीडब्ल्यूडी मंत्री आसनसोल के ही है, इसलिए हम लोगों की मांग है कि ब्रिज को चौड़ा करने का कार्य शीघ्रता से शुरू किया जाए। इसके लिए उन्होंने पीडब्ल्यूडी विभाग को पत्र भी लिखा है। जमुड़िया का जो अखलपुर ब्रिज है, ये रेल लाइन के ऊपर है, पीडब्ल्यूडी के रास्ते पर ये ब्रिज है और ये रास्ता जो है ये डबल लेनिंग हो चुका है, लेकिन ब्रिज जो है अभी भी सिंगल लेन है। इसके कारण हमेशा यहाँ जाम की समस्या रहती है और ब्रिज का अवस्था भी जर्जर हो चुका है। हम सारे लोग जानते हैं कि रविंद्र जी का जब वहाँ पर खून हुआ था, उस समय राज्य की मुख्यमंत्री, उस समय हमारी विरोधी नेत्री थी, वो आई थी और उस समय भी हम लोगों ने देखा था कि क्या नज़ारा था, किस तरह वहाँ जाम हो जाता है। उस समय ही ये मांग उठी थी कि इस ब्रिज को डबल लेनिंग किया जाए, चौड़ा ब्रिज बनाया जाए और जर्जर जो ब्रिज हो गया है इसकी मरम्मत की जाए। उसके बाद करीब करीब आज 10 वर्ष हो गए और आज भी उस ब्रिज की वही अवस्था है। डबल लेनिंग हो चुका है लेकिन ब्रिज जर्जर है। और जब हम लोग ये पूछते थे कि ये ब्रिज क्यों नहीं बन रहा, तो ये कहा जाता था कि रेल लाइन के ऊपर ये है और रेल नो ऑब्जेक्शन नहीं देता है, इसीलिए ये ब्रिज नहीं बनता है। कुछ दिन पहले मैं जीएम ईस्टर्न रेलवे से कलकत्ता में जाकर मिला था और मैंने ये कहा था कि आप अनुमति दीजिए जिससे ये ब्रिज बने, और जीएम ईस्टर्न रेलवे ने उसी समय डीआरएम आसनसोल को ये रिक्वेस्ट किया था कि आप इस मामले को देखें और डीआरएम आसनसोल ने भी बहुत त्वरित कार्रवाई करते हुए साथ ही साथ उसका इंस्पेक्शन कराया और उसका 46 करोड़ रुपए का जो लागत का जो एस्टिमेट बना, वो एस्टिमेट डीएम को ऑलरेडी भेज दिया गया कि आप ये पैसा जमा दीजिए। रेल नो ऑब्जेक्शन भी देती है और हम ये काम कर भी देंगे, आप पैसा जमा दे दीजिए, हम कर देंगे। ये हमारी खुशकिस्मती है कि पीडब्ल्यूडी डिपार्टमेंट जिसका ये रोड है उसके मंत्री भी हमारे आसनसोल के विधायक हैं। आसनसोल से संतोष मंडल की रिपोर्ट, पब्लिक टाइम्स। जामुड़िया विधानसभा क्षेत्र के तपसी ग्राम में लगातार मवेशियों के चोरी के मामले सामने आ रहे हैं। कहीं 24 तो कहीं 50 गायें चोरी हो रही है, साथ ही बकरी और भैंसों की भी चोरी हो रही है। इन्हीं सब मामलों से त्रस्त ग्रामवासियों ने प्रशासन से मदद की गुहार लगाई है। जामुड़िया विधानसभा क्षेत्र के तपसी ग्राम में इन दिनों लगातार मवेशियों चोरी के मामले बढ़ते जा रहे हैं। पिछले कई दिनों से तपसी पंचायत अंतर्गत माझपाड़ा, अर्जुन धावड़ा, ग्वालापाड़ा, कोड़ापाड़ा, इन चारों इलाकों में मवेशियों चोरी के मामले सामने आ रहे हैं। तपसी इलाके के रहने वाले लोगों का कहना है कि इन दिनों कब किसके घर से गाय और बकरी चोरी हो जाए कोई कह नहीं सकता। আপনার কি চুরি হয়েছে? হ্যাঁ, আমার চুরি হয়েছে 4 পিস ছাগল। কব চুরি হয়েছে? 25 দিন হবে। তা কি আপনি কোথায় লিখিত দিয়া? না কিছু লিখিত করিনি, কই লিখিত করে নাই, মানে যেগুলো গরু গেছে তাদেরও লিখিত হয়নি। কি মনে হচ্ছে? গ্রামে আছে কিছু বাইরের আছে, এই খোঁজ চলছে কিন্তু পাওয়া যাচ্ছে না, সাকসেস হচ্ছে না। একটা জার্সি গায়ের বকন চুরি গেল, গাভিন ছিল কালো রঙের, আর কালকে একটা সাদা বড় গাই চুরি হয়ে গেল। কি এই বিষয়ে নিয়ে থানায় ফাড়ি লিখিত কমপ্লেন? না করি না। কি মনে হচ্ছে আপনার? মনে হচ্ছে গরু পার করে দিচ্ছে লোকে। এই বিষয়ে নিয়ে আপনার কি ধারণা? আরে ধরতে পারলে গ্রামে তো অনেক লোকের গরু চুরি হয়েছে, প্রায় 100-র উপরে। কতদিন ধরে চলছে? ওই आषाढ़ सावन मास থেকে चुरी हो। जानकारी के अनुसार इन चारों इलाकों में ज्यादातर किसान मवेशियों का पालन करके उनका दूध बेचकर गुजारा करते हैं, लेकिन पिछले कुछ समय से किसी पाड़ा से 24 तो किसी पाड़ा से 50 गायों तक को चुरा लिया गया है। इस बारे में तपसी पंचायत के उप प्रधान दुलाल माझी ने कहा, पिछले करीब 6 महीने से इन क्षेत्रों से गाय, भैंसों, बकरियों की चोरी हो रही है, जिससे यहाँ के लोग त्रस्त हैं। उन्होंने प्रशासन से गुहार लगाई है कि जल्द से जल्द इस समस्या पर नकेल कसी जाए, क्योंकि यहाँ के ज्यादातर बासिंदे गरीब हैं जो पंचायत से कर्ज लेकर या अन्य तरीकों से मवेशी खरीदते हैं।
ऐसे में उनकी चोरी से इनको काफी आर्थिक नुकसान झेलना पड़ता है। 8 মাস যাবৎ দেখা যাচ্ছে প্রচণ্ড চুরি হচ্ছে গরু, তাই মানুষ খুব এই গরু বাছুর নিয়ে খুব চিন্তিত হয়ে গেছে। তাতে এইটা যদি সুরাহা হয় তার জন্য আমরা অনুরোধ করছি যাতে খুব দ্রুত সুরাহা হয়, এই বলে আর কিছু বলতে চাই। जमुड़िया से तारकनाथ मंडल की रिपोर्ट, पब्लिक टाइम्स। এখন সময় আরো একটা বিরতির, সঙ্গে থাকুন। আপনার স্বপ্নের বাড়ি এখন হাতের মুঠোয়। বাঁকে বিহারী ধাম 2 নম্বর জাতীয় সড়কের পাশে গোপাল মাঠের মোহনপুর মৌজায় এই পরিবেশ বান্ধব 150 বিঘের টাউনশিপে থাকছে নানান ধরনের প্লট, থাকছে ডিউপ্লেক্স, বাংলোর উপযোগী প্লট। বাঁকে বিহারী ধামের আবাসিকদের জন্য থাকছে জগিং এরিয়া, সুইমিং পুল, গার্ডেন, মন্দির, ক্লাব হাউস, হাসপাতাল, কমার্শিয়াল মার্কেটের মতো অত্যাধুনিক সুযোগ সুবিধে। বাঁকে বিহারী ধাম থেকে মাত্র 5 মিনিটে পৌঁছে যাবেন অন্ডাল বিমানবন্দরে। তাই আর দেরি না করে যোগাযোগ করুন। সাইট অফিস বাঁকে বিহারী ধাম, গোপাল মাঠ, দুর্গাপুর 17। মোবাইল 8116439755 9932484359 7001804855 9932820784 অথবা যোগাযোগ করুন আমাদের প্রধান কার্যালয় A/24 বাঁশরা রোড, রামবাগান, শিহারশোল, রানীগঞ্জ। মোবাইল 9434312120 7001804855। 5 মাস পরে ফের কয়লা উত্তোলন শুরু হলো ইসিএলের সোদপুর এরিয়ার নরসমুদা কলিয়ারিতে। খনিগর্ভে বৃষ্টির জল ঢুকে যাওয়ায় শ্রমিক নিরাপত্তার কারণেই খনিতে কয়লা উত্তোলন প্রক্রিয়া বন্ধ রাখা হয়েছিল বলে ইসিএল কর্তৃপক্ষ সূত্রে জানা গিয়েছে। গত 1 নভেম্বর আনুষ্ঠানিকভাবে খনির কাজ শুরু করা হলেও চলতি সপ্তাহ থেকে কয়লা উত্তোলনের জন্য শ্রমিকদের খনিগর্ভে নামানো হয়েছে বলে কলিয়ারি কর্তৃপক্ষ সূত্রে জানা গিয়েছে। 5 মাস পর ফের কয়লা উত্তোলন শুরু হলো আসানসোলের ইসিএল এর সোদপুর এরিয়ার নরসমুদা কলিয়ারিতে। গত 17 জুন প্রবল বৃষ্টির কারণে ভূগর্ভস্থ নরসমুদা কলিয়ারিতে জল ঢোকে। সেদিন থেকেই শ্রমিকদের খনিগর্ভে নেমে কয়লা তোলার কাজ বন্ধ করে দেওয়া হয়। খনি বিশেষজ্ঞরাও ভূগর্ভস্থ খনিতে জমে থাকা জল পুরোপুরি বার করার পরই খনি চালুর পরামর্শ দিয়েছিলেন। সেই মতো পাম্পের সাহায্যে খনিগর্ভের জল বের করে দেওয়ার প্রক্রিয়া শুরু হয়। 1 নভেম্বর থেকে আনুষ্ঠানিকভাবে খনির কাজ শুরু করা হলেও চলতি সপ্তাহ থেকে কয়লা উত্তোলনের জন্য শ্রমিকদের খনিগর্ভে নামানো হয়েছে। কলিয়ারি কর্তৃপক্ষের তরফে শ্রমিক নিরাপত্তার স্বার্থে প্রয়োজনীয় সব রকম ব্যবস্থা নেওয়া হয়েছে বলে জানা গিয়েছে। কয়লা উত্তোলন প্রক্রিয়া শুরু হওয়ায় খুশি নরসমুদা কলিয়ারির বিভিন্ন শ্রমিক সংগঠনের সদস্যরা। তবে 5 মাস আগের পরিস্থিতির কথা বিচার করে শ্রমিক সংগঠনের সদস্যদের মনে কিছুটা শঙ্কা থাকলেও সেই শঙ্কার বিষয়ে অভয় বাণী দিয়েছেন কলিয়ারি কর্তৃপক্ষ। শ্রমিক নিরাপত্তার স্বার্থে সব রকম ব্যবস্থা নেওয়া হয়েছে বলে কলিয়ারি কর্তৃপক্ষ সূত্রে জানা গিয়েছে। খনিগর্ভ থেকে জল তোলার জন্য এখনো 3টি শক্তিশালী পাম্প বসানো রয়েছে। এই মুহূর্তে প্রতিদিন 3টি শিফটে প্রায় 100 টন কয়লা উত্তোলন হচ্ছে। আগামী 2-3 মাসের মধ্যে কয়লা উত্তোলনের মাত্রা 3 গুণ বেড়ে পুরনো ছন্দে ফিরবে কলিয়ারি, আশা খনি কর্তৃপক্ষের। কলিয়ারি কর্তৃপক্ষ সূত্রে আরও জানা গিয়েছে এই মুহূর্তে 520 জন কর্মী ও আধিকারিক রয়েছেন এই কলিয়ারিতে। খনিগর্ভে প্রায় 1 লক্ষ টন কয়লা মজুদ রয়েছে। ব্যুরো রিপোর্ট, পাবলিক টাইমস। রার বাংলা সাহিত্য পত্রিকার পক্ষ থেকে রবিবার রানীগঞ্জের রানীশাহের কাটাগড়িয়া এলাকায় অবস্থিত বাজুরিয়া বৃদ্ধ সেবা সদনে আয়োজন ছিল সাহিত্য সম্মেলন ও গুণীজন সম্বর্ধনা জ্ঞাপন অনুষ্ঠানের। অনুষ্ঠানে বিশেষ অতিথি হিসেবে উপস্থিত বিশিষ্ট সাহিত্যিক ও ঔপন্যাসিক পৃথ্বীরাজ সেন সহ অন্যান্য অতিথিদের সম্মানিত করা হলো। এই দিনের আয়োজিত কর্মসূচিতে অংশ নিয়েছিলেন বিভিন্ন জেলা থেকে আগত কবি সাহিত্যিকরা। এ উপলক্ষে আয়োজন ছিল নানা সাংস্কৃতিক অনুষ্ঠানেরও। রার বাংলা সাহিত্য পত্রিকার পক্ষ থেকে রবিবার
পশ্চিম বর্ধমান জেলার রানীগঞ্জের রানীশাহের কাটাগড়িয়া এলাকায় অবস্থিত বাজুরিয়া বৃদ্ধ সেবা সদনে সাহিত্য সম্মেলন ও গুণীজন সম্বর্ধনা জ্ঞাপন অনুষ্ঠানের আয়োজন ছিল। পাশাপাশি আয়োজন ছিল কবিতা পাঠ, নাচ গান সহ নানা সাংস্কৃতিক অনুষ্ঠানের। এদিনের অনুষ্ঠানে বিশেষ অতিথি হিসেবে উপস্থিত ছিলেন বিশিষ্ট সাহিত্যিক ও ঔপন্যাসিক পৃথ্বীরাজ সেন, বিশিষ্ট সমাজসেবক অমরচাঁদ কুণ্ডু, সমাজসেবক ওম বাজুরিয়া, দুর্গাপুর নগর নিগমের 2 নম্বর বোর্ডের চেয়ারম্যান রমাপ্রসাদ হালদার, অন্ডাল গ্রাম পঞ্চায়েত প্রধান সুধীন পান্ডে, পাবলিক টাইমস নিউজ চ্যানেলের এডিটর ইন চিফ বিনোদ কুমার জয়সওয়াল প্রমুখ। এদিনের আয়োজিত সাহিত্য সম্মেলন ও গুণীজন সম্বর্ধনা জ্ঞাপন কর্মসূচিতে উপস্থিত বিশিষ্ট অতিথিদের হাতে স্মারক তুলে দিয়ে উত্তরীয় পরিয়ে তাদের সম্মানিত করা হলো। এদিনের আয়োজিত সাহিত্য সম্মেলন ও গুণীজন সম্বর্ধনা জ্ঞাপন কর্মসূচিতে অংশ নিয়েছিলেন মুর্শিদাবাদ, বীরভূম, কলকাতা, পূর্ব বর্ধমান, পশ্চিম বর্ধমান, বাঁকুড়া জেলা থেকে আগত কবি সাহিত্যিকরা। বর্তমান সময়ে যেখানে সবার ভরসার জায়গা মুঠোফোন, ক্রমশ সাহিত্যের প্রতি যখন আগ্রহ হারাচ্ছে সাধারণ মানুষের, এই পরিস্থিতিতে সাহিত্য চর্চা ও সাহিত্যের প্রচার প্রসার ঘটাতে বিশেষ জোর দেওয়ার কথা এদিন জানালেন উপস্থিত অতিথিরা। এই উপলক্ষে এদিন আয়োজন ছিল কবিতা পাঠ, নাচ গান সহ নানা সাংস্কৃতিক অনুষ্ঠানের। বাংলা মায়ের সম্মান রক্ষায় কলমে মোদের হাতিয়ার। বর্তমান সময়ে অ্যান্ড্রয়েডের যুগে সাহিত্যের প্রতি সাধারণ মানুষের আগ্রহ নিরন্তর কমছে। সেই লুপ্ত আগ্রহ কিভাবে ফিরে আসবে, সাধারণ মানুষের মনের মণিকোঠায় কিভাবে অ্যান্ড্রয়েডের যুগে নতুন করে জায়গা করে নেবে সাহিত্য চর্চা, সে বিষয়ে সাংবাদিকদের ছোড়া প্রশ্নের সবিস্তার উত্তর দিলেন অনুষ্ঠানে উপস্থিত বিশেষ অতিথি বিশিষ্ট সাহিত্যিক ও ঔপন্যাসিক পৃথ্বীরাজ সেন। উদ্যোক্তাদের স্বতঃস্ফূর্ত আয়োজনে খুশি তিনি, যা বিশিষ্ট সাহিত্যিকের বক্তব্যে স্পষ্ট হলো এদিন। বিল গেটসের উনি বললেন, আমি তোমার হাতে একটা চলমান দূরভাষ তুলে দেবো, আমি বলবো তুমি কবিতা লিখবে হোয়াটসঅ্যাপে, তুমি গল্প লিখবে স্কাইপেতে, তুমি ফেসবুকে পোস্ট করবে, 24 ঘন্টার পথ অস্তিত্ব নষ্ট হয়ে যাবে। আমি আসছিলাম, মার্ক জুকারবার্গ আমায় দেখে হাসছিলেন, উনি বললেন বাঙালি সাহিত্য চর্চা ভুলে গেছে। রার বাংলা সাহিত্য পত্রিকার প্রচার প্রসার ও বিভিন্ন হস্তশিল্পের প্রচার প্রসার ঘটাতেই এই অনুষ্ঠানের আয়োজন বলে এদিন জানালেন রার বাংলা সাহিত্য পত্রিকার সম্পাদিকা কাজল দাস সিনহা। মানুষের মেলবন্ধন, ভাষার মেলবন্ধন ঘটাতে করোনা অতিমারী পরিস্থিতি কিছুটা কাটিয়ে রার বাংলা সাহিত্য পত্রিকার এই অনুষ্ঠান বর্তমান সময়ে যথেষ্টই প্রাসঙ্গিক বলে মত তাঁর। অনুষ্ঠানে উপস্থিত বিশেষ অতিথিদের সম্মানিত করার প্রসঙ্গ তুলে ধরে বিশিষ্ট সমাজসেবক ওম বাজুরিয়ার ভূয়সী প্রশংসাও করলেন তিনি। এবং হস্তশিল্পকে এগিয়ে নিয়ে যাওয়ার জন্য আমরা এই প্রয়াস নেই আমাদের এই অনুষ্ঠানে। দুজন বিশিষ্ট অতিথি এসেছেন, তাদেরকে সংগঠিত করা এবং দীর্ঘদিন আমরা করোনাতে যে আক্রান্ত হয়েছিলাম বা গৃহবন্দী দশা, সেটার থেকেও খানিকটা মানুষ একটু মুক্তি পেল। এই যে মানুষের মেলবন্ধন, ভাষার মেলবন্ধন, কবিদের মেলবন্ধন, মূলত এই উদ্দেশ্য নিয়েই আজকে রার বাংলা সাহিত্য পত্রিকার এই অনুষ্ঠান। বিভিন্ন জেলার নানা প্রান্ত থেকে আগত কবি সাহিত্যিকদেরও এদিন সম্বর্ধনা দেয়া হলো রার বাংলা সাহিত্য পত্রিকার পক্ষ থেকে। रानीगंज থেকে संजय भंडारी रिपोर्ट, पब्लिक टाइम्स। रानीगंज गुरुद्वारे में मनाया गया गुरु नानक देव जी का प्रकाश पर्व। गुरुबानी के साथ ही शब्द कीर्तन प्रस्तुत किया गया। वहीं दूसरी तरफ सिख सेवा सोसाइटी के सदस्यों ने गरीब एवं जरूरतमंद लोगों के बीच कंबल वितरण किया। सिखों के प्रथम गुरु गुरु नानक देव जी का 552वां प्रकाश पर्व रविवार को हर्षोल्लास के साथ मनाया गया। गुरुद्वारे में कई कार्यक्रम आयोजित किए गए। गुरुवाणी के साथ ही शब्द कीर्तन प्रस्तुत किया गया, जहां बड़ी संख्या में सिख संप्रदाय के श्रद्धालु पहुंचे। प्रकाश पर्व को लेकर गुरुद्वारे को आकर्षक रूप से सजाया गया। समूचा गुरुद्वारा रंग बिरंगी रोशनी से जगमगा उठा। प्रकाश पर्व के अवसर पर आतिशबाजी भी की गई।
वहीं दूसरी तरफ सिख सेवा सोसाइटी के सदस्यों ने गरीब एवं जरूरतमंद लोगों के बीच कंबल वितरण किया। रानीगंज रेलवे स्टेशन समेत विभिन्न जगहों पर खुले आसमान के नीचे गुजर बसर करने वाले असहाय लोगों को कंबल प्रदान किया गया। सिख सेवा सोसाइटी के सदस्य अशोक अरोड़ा और बलजीत सिंह बग्गा ने बताया कि सिख धर्म के संस्थापक गुरु नानक देव जी ने मानवता का पाठ पढ़ाया था और उनके संदेशों का अनुसरण करते हुए सिख सेवा सोसाइटी ने मानव सेवा का बीड़ा उठाया है। सिख सेवा सोसाइटी के तरफ से शीतकाल के मद्देनजर गरीब एवं जरूरतमंद लोगों के बीच कंबल एवं ऊनी वस्त्र बांटे जा रहे हैं। यह सिलसिला अगले 2 महीनों तक चलेगा। हम लोगों की कोशिश रहेगी कि शीतकाल के दौरान किसी को भी ठंड से ठिठुरना नहीं पड़े। आप सबको रानीगंज के सारे ही नगर वासियों को गुरु नानक देव जी के 552 प्रकाश पर्व की आप सबको बहुत बहुत बधाई। ये उनके गुरुपर्व को रानीगंज में आज गुरुद्वारा में सेलिब्रेट किया गया। भजन कीर्तन के बाद सिख सेवा सोसाइटी की तरफ से आतिशबाजी की गई, मिष्ठान बांटे गए और उसके बाद हम लोगों ने आज जो गुरुजी ने जो रास्ता दिखाया है मानवता की सेवा के लिए, ऊंच नीच जात पात सबको एक समानता एक अधिकार सब कुछ देने के लिए आज उनके रास्ते पर चलते हुए आज सिख सेवा सोसाइटी के नौजवान सभी आज जुड़ गए हैं। ब्यूरो रिपोर्ट, पब्लिक टाइम्स। খবরে নিয়ে নেব এখন আরো একটা ছোট্ট বিজ্ঞাপন বিরতি, সঙ্গে থাকুন। स्वास्थ्य की रक्षा और अधिक पौष्टि एग्रो फ्रेश आटा की रोटी, खुशी परिवार हरदम ताजा टेस्ट, आटा की जगत में एग्रो फ्रेश बेस्ट। संपूर्ण मात्रा में कार्बोहाइड्रेट, प्रोटीन, विटामिन, मिनरल से भरपूर एग्रो फ्रेश आटा, मॉडर्न साइंटिफिक टेक्नोलॉजी से बना हेल्दी एग्रो फ्रेश आटा। रोटी चपाटी पूरी पराठा एग्रो फ्रेश आटा, স্বাস্থ্যোজ্জ্বল দেহে সঠিক পুষ্টি এগ্রো ফ্রেশ আটা রুটি, এগ্রো ফ্রেশ আটা। বাছাই করা গম থেকে তৈরি স্বাদ ও গন্ধে মনের পছন্দে मनपसंद चाक्की फ्रेश आटा, मनपसंद। अगर आपके पास भी है किसी कार्यक्रम, दुर्घटना अथवा समस्याओं से संबंधित ताज़ा तरीन खबर जो आप करना चाहते हैं पब्लिक टाइम्स के साथ साझा, तो हमें व्हाट्सएप पर भेजे वीडियो। हमारा व्हाट्सएप नंबर है 9332040391 9332185842। খবর শেষ করার আগে আজকের হেডলাইন্স ফিরে দেখব আরো একবার। शिल्पांचल की हर छोटी बड़ी खबर कभी भी कहीं भी देखने के लिए हमारे पब्लिक टाइम्स न्यूज चैनल को YouTube पर करें सब्सक्राइब। হেডলাইন্স নিবেদন করছেন দামোদর ইন্ডাস্ট্রিজ প্রাইভেট লিমিটেড, চয়েস অফ মিলিয়ন্স, রিস্তা জোকাভিনা টোটে। 3 কৃষি আইন বাতিলের কেন্দ্রীয় সিদ্ধান্তের ঘোষণার পর আসানসোলের বার্নপুর গুরুদ্বারা প্রবন্ধক কমিটির তরফে আসানসোলে বের হলো মিছিলে অংশগ্রহণকারীরা আতশবাজি পুড়িয়ে খুশি জাহির করলেন। মিছিলে অংশ নিয়েছিলেন সংযুক্ত কিষাণ মোর্চা ও ওয়েস্ট বেঙ্গল কোঅর্ডিনেশন কমিটির সদস্যরা। অবৈধ বালি কারবারে অভিযুক্ত গ্রেপ্তার হওয়া পারভেজ আলম সিদ্দিকীকে তোলা হলো দুর্গাপুর মহকুমা আদালতে। অভিযুক্তের জামিন নামঞ্জুর করে ধৃতকে 7 দিনের পুলিশি হেফাজতের নির্দেশ বিচারকের। ন্যাশনাল শুটিং চ্যাম্পিয়নশিপে নির্বাচিত হওয়ায় আসানসোলের 3 শুটার পিঙ্কি পাসওয়ান, অর্জুন চৌধুরী, অঞ্জলি কুমারী শাহকে আসানসোলের স্পেশাল পুলিশ ফোর্সের তরফে করা হলো সম্মানিত। 3 শুটারকে প্রদান করা হলো আর্থিক সহায়তাও। সিপিএম এর আসানসোল এরিয়া কমিটি 1-এর দ্বিতীয় সম্মেলন অনুষ্ঠিত হলো আসানসোলের রবীন্দ্র ভবনে। সাংগঠনিক দুর্বলতা চিহ্নিত করে আগামীতে আন্দোলনের রূপরেখা ঠিক করতেই এই সম্মেলনের আয়োজন বলে জানালেন উপস্থিত সিপিএম এর নেতৃস্থানীয়রা।
জামুরিয়ার আখলপুর ব্রিজ চওড়া করার দাবিতে এবার সরব হলেন বিজেপি নেতা ও আসানসোল পৌর নিগমের প্রাক্তন মেয়র জিতেন্দ্র তেওয়ারি। সাংবাদিক বৈঠক করে বিজেপি নেতা জিতেন্দ্র তেওয়ারি জানালেন, জরাজীর্ণ আখলপুর ব্রিজের হাল ফেরাতে পিডব্লিউডি বিভাগকে চিঠি লিখেছেন তিনি। জামুরিয়া তপসি এলাকায় বারংবার গবাদি পশু চুরির ঘটনা সামনে আসছে। প্রায় 100রও বেশি গবাদি পশুর চুরির ঘটনা সামনে এসেছে গত কয়েকদিনে। এ বিষয়ে এবার প্রশাসনের দ্বারস্থ হওয়ার কথা জানালেন এলাকার বাসিন্দারা। 5 মাস পর ফের কয়লা উত্তোলন শুরু হলো ইসিএল এর সোদপুর এরিয়ার নরসমুদা কলিয়ারিতে। খনিতে বৃষ্টির জল ঢুকে যাওয়ায় বন্ধ ছিল কয়লা উত্তোলন। 1 নভেম্বর আনুষ্ঠানিকভাবে খনির কাজ শুরুর পর চলতি সপ্তাহ থেকে শ্রমিকদের নামানো হলো খনিগর্ভে। রার বাংলা সাহিত্য পত্রিকার পক্ষ থেকে রানীগঞ্জের রানীশাহের কাটাগড়িয়ায় অবস্থিত বাজুরিয়া বৃদ্ধ সেবা সদনে আয়োজন সাহিত্য সম্মেলন ও গুণীজন সম্বর্ধনা জ্ঞাপন অনুষ্ঠানের। সম্মানিত করা হলো বিশিষ্ট সাহিত্যিক ও ঔপন্যাসিক পৃথ্বীরাজ সেন সহ অন্যান্য বিশিষ্ট অতিথিদের। আয়োজন ছিল নানা সাংস্কৃতিক অনুষ্ঠানেরও। রানীগঞ্জ গুরুদ্বারায় অনুষ্ঠিত হলো গুরু নানক দেবজির প্রকাশ পর্ব। গুরুবাণীর সাথে আয়োজন ছিল কীর্তন ও নানা অনুষ্ঠানের। অন্যদিকে শিখ সেবা সোসাইটির সদস্যরা বিশেষ দিনে গরিব দুস্থদের মধ্যে বিতরণ করলেন কম্বল। এখনকার মতো খবর এই পর্যন্তই। আপনারা দেখছেন পাবলিক টাইমস, ইয়োর ভয়েস আওয়ার মিশন। নমস্কার। अगर आपके पास भी है किसी कार्यक्रम, दुर्घटना अथवा समस्याओं से संबंधित ताज़ा तरीन खबर जो आप करना चाहते हैं पब्लिक टाइम्स के साथ साझा, तो हमें व्हाट्सएप पर भेजे वीडियो। हमारा व्हाट्सएप नंबर है 9332040391 9332185842।